హాయ్ అండి. మీకు ఒక చిన్న చిట్కా చెప్తామని మీ ముందుకు వచ్చానండి. ఏం లేదండి, చంటి పిల్లలు ఉంటారు కదండి, చిన్న పిల్లలు 3-4 నెలల పిల్లలకి వాళ్ళకి అసలు జలుబు చేయదండి వాళ్ళకి. కాకపోతే అనుకోకుండా పాపం జలుబు చేస్తే వాళ్ళు చాలా ఇబ్బంది పడతారండి. వాళ్ళు చీదలేరు, దగ్గి ఉయ్యలేరు. వాళ్ళు ఏం చేయాలో ఒక ఊపిరాడక అల్లాడిపోతారండి పిల్లలు. అలాంటి వాళ్ళకి ఈ చిట్కా పనికి వస్తుందండి. ఏం లేదండి, విక్స్ ఉంటుంది కదండి, విక్స్, ఆ విక్స్ని మీరు తమలపాకు ఉంటుంది కదండి, తమలపాకుని తీసుకొచ్చి శుభ్రంగా కడిగి తుడిచేసి దాన్ని గోరువెచ్చగా చేసండి. దాని మీద విక్స్ రాయండి, లోపల వైపు విక్స్ రాసి లైట్గా వేడి చేసి ఛాతీ మీద పెట్టండి. ఆ విక్స్తో పాటు ఛాతీ మీద పెట్టండి. అసలు జలుబు తీసేసినట్టు వెంటనే వాళ్ళకి రిలీఫ్ వస్తుందండి. పిల్లలు బాగుంటారండి. ఈ చిట్కా మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం చేసుకోండి. థ్యాంక్ యూ అండి. బాయ్.